이 코가 진짜 자연산이라고? 수지는 높고 반듯한 코라인 덕에 코 수술 의혹 나왔지만 돼지코 테스트도 싹 가는 중학교 때랑 똑같은 높이 똑같은 라인으로 완벽한 자연코 인증했다. 코가 너무 높아서 키스신 상대의 코에 걸리는 이재훈 코, 아버지에게 물려받은 유전코였다. 어디 고쳤냐고 묻는 PD에게 박보검은 얼굴형, 눈, 코, 치아 어디 하나 건드린 곳 없는 자연미남 인증했다. 한가인, 비현실적인 코끝 각도 때문에 성형 억가당했지만 데뷔 전 충격의 쌩얼 사진과 도전 골든벨 영상으로 자연산 증명 완료됨. 당연히 수술인 줄 알았던 조진웅 코, 놀랍게도 진짜 코였음. 그리고 코 예쁜 연예인 1위 민효린, 의사마저 수술로 만들기 힘든 완벽 코라 인정했다.